자, 오늘은 타이프라이터 효과, 영어편 시작하겠습니다. 자, 여러분들 타이프라이터 효과라면 아마 한 글자씩 한 글자씩 글씨가 나오는 형태를 아마 생각하고 계실 거예요. 아주 간단하게는 이게 한글은 구현하기가 상당히 어렵고요. 영어 같은 경우에도 구현하기가 그렇게 쉽지는 않은 편입니다. 뭐 쉬운 방법도 있고 어려운 방법도 있습니다. 일단 가장 간단한 방법은 제가 일단 화면에 영어로 글씨를 써놨죠. 뭐 T.S. 엘리엇의 황무지라는 시의 첫 번째 구절입니다. 뭐 4월은 잔인한 달, 뭐 죽은 땅에서 라일락을 키워내고 뭐 이런 구절입니다. 자, 이걸 타이프라이터 효과를 한번 간단하게 구현하는 방법이 이렇습니다. 뭐 오파시티 값에 힘을 주고요. 제가 오파시티를 내려주죠. 그리고 뭐 간단하게 스타트 값, 레지셀렛의 스타트 값으로 키를 잡는 방법이에요. 자, 하지만 이게 이제 오파시티가 점점 변하는 모습이 보이기 때문에 타이프라이터 효과라고는 볼 수 없습니다. 그래서 보통 예전에 설명드렸듯이 어드밴스 항목의 스무드니스, 자, 기억나시죠? 자, 이 스무드니스를 내려서 오파시티가 변하는 어떤 중간 정도의 느낌을 주지 않는, 자, 이런 식으로 애니메이션 주는 방법이 가장 일반적입니다. 근데 문제가 되는 건 뭐냐면 이건 쉬워요. 뭐 이렇게 다들 쓰실 거예요. 그런데 자, 지금 같은 경우에는 뭐 글씨가 왼쪽 정렬로 됐을 때는 뭐 이렇게 그냥 쓰는데요. 뭐 중앙 정렬로 돼 있으면, 자, 글씨 좀 옮겨 보겠습니다. 글씨가 이렇게 똑같죠? 왼쪽 정렬이랑. 보통 여러분들이 중앙 정렬로 뭔가 글씨를 쓸 때는 글씨 가운데서부터 양옆으로 나오는 형태로 써줄 거예요. 뭐 간단하게 예를 들면 제가 이제 워드 프로세서 프로그램을 가져왔는데요. 자, 중앙 정렬로 상태에서 제가 한번 글씨를 써보겠습니다. 뭐 간단하게 I am boy, 뭐 이런 식으로 글씨가 이제 커서로부터 약간 밀려나는 식으로 써지죠. boy, 뭐 I'm happy, 그죠? 이렇게 써지죠. 자, 근데 지금과는 양상이 다르고 게다가 깜빡깜빡이는 커서까지도 존재합니다. 이런 것까지 구현하려면 우리가 지금 익스프레션을 좀 써줘야 돼요. 그래서 자, 익스프레션을 제가 이제 다른 이제 사이트에서 가져온 거를 약간 조금 더 짜봤습니다. 조금 더 쓰기 좋게. 자, 일단은 예시를 좀 보여드리자면 좀 이렇게 써지는 게 맞아요. 그렇죠? 보통 이렇게 써집니다. 커서도 깜빡깜빡 하고요. 보이시죠? 뭐 이런 식입니다. 이게 맞죠? 자, 그럼 어떻게 쓸 것이냐? 어떻게 적용할 것이냐? 이게 지금 제가 정렬을 중앙 정렬로 했는데요. 왼쪽 정렬로 해도요. 자, 이렇게 밀려나시 써집니다. 자, 그럼 어떻게 쓸 것이냐? 일단 원본 출처는, 이 스크립트의 원본 출처는 이렇습니다. 제가 미리 좀 준비를 해놨어요. 스크립트의 원본 출처는 사이트가 있습니다. 크리에이티브 카우라고요. 여기서 가져왔습니다. 근데 이게 좀 부족한 면이 없지 않아서 제가 좀 몇 개를 조금 더, 이제 여기는 이 스크립트를 쓰면 커서가 없거든요. 그래서 커서를 집어넣고요. 커서의 깜빡임의 어떤 속도, 그리고 시작 시간, 이런 부분도 좀 제가 설명을 좀 자세히 좀 드리면서 진행하도록 하겠습니다. 여기서 조금 더 스크립트가 더 들어가고요. 여기 요 스크립트 문구가 있는 사이트는 제가 공개하도록 하겠습니다. 그리고 제가 이제 약간 스크립트를 좀 더 보강했죠. 이 보강한 스크립트도 공개하도록 하겠습니다. 자, 들어가죠. 자, 사용 방법이 이렇습니다. 일단 제가 애니메이터 지울게요. 자, 그리고 글씨도 다시 중앙 정렬로 해놓고요. 자, 여러분들 왼쪽 정렬이라면 굳이 이 방법을 쓰지 않아도 괜찮습니다. 중앙 정렬일 때 문제인 거예요. 자, 사용 방법이 이렇습니다. 자, 일단 소스 텍스트에 일단 익스프레션을 딱 Alt 누르고 찍어주고요. 여기 스크립트, 자바스크립트를 쓸 수 있는 이 문구에다 뭐라고 쓰냐면, 제가 이제 이 문구는 공개한다고 했습니다. 제가 공개한 문구를 그대로 집어넣을게요. 집어넣으면 이게 잘 애니메이션 됩니다. 그죠? 아주 간단해 보입니다. 그런데 뭐 이왕에 쓰는 거 우리가 속도 조절도 할 수 있어야 되고요. 뭐 때에 따라선 글씨에 뭐 강조하고 싶은 글씨의 색깔을 바꾼다거나 이 정도는 좀 우리가 할 줄 알아야 되겠죠.
그래서 조금 좀 자세하게 설명 들어가겠습니다. 자, 이거 폰트 바꾸는 건 안 돼요. 폰트 바꾸는 건 안 됩니다. 자, 예를 들어서 어떠한 중간에 특정 단어의 폰트를 바꾼다거나 하는 거는 잘 안 됩니다. 색깔을 바꾸는 건 가능합니다. 오늘 그 방법까지 설명을 드리죠. 자, 제가 좀 설명을 좀 달아놨습니다. 자, 적용 방법을 아까 보여드렸으니까요. 이미 적용된 거에서부터 자, 설명 들어가도록 하죠. 제가 이제 글씨 정렬을 주황 정렬로 좀 바꿨습니다. 자, 그럼 어떻게 쓰는 것이냐? 문구를 한번 열어볼게요. 미리 제가 메모도 좀 이렇게 좀 올려놨죠. 여러분들이 요 메모도 좀 실제 써가면서 자 복습해가면서 따라해가면서 연습하시기 바랍니다. 일단 첫 번째, 자 글씨가 타이프라이터처럼 이렇게 써집니다. 그러면 첫 번째, 자 커서가 있느냐 없느냐. 자 지금 커서가 있죠. 자, 다 써지고 나서도 커서가 깜빡깜빡입니다. 아 나는 커서 없이 쓰고 싶어요 라고 한다면 자 이 문구란에 이런 게 있을 거예요. 커서는 I라고 써져 있죠. 이 부분은 그냥 지워주면 돼요. 아니 이거 다 지우면 안 됩니까? 다 지우면 안 됩니까? 다 지우면 오리가 뜹니다. 그러니까 다 지우지 마시고요. 자, 이 부분 I라고 표시된 부분만 이 부분만 지우세요. 그러면 커서는 사라집니다. 간단하죠? 그런데 이 재밌는 게 있어요. 이 커서 안에 제가 I라고 써놨는데요. 여기다가요 A라고 써볼게요. Q라고 써볼까요? 대문자 Q라고 써보죠. 그러면 이 커서가 Q가 됩니다. 그죠? Q가 커서가 되게 돼요. 재밌죠? 커서가 꼭 이 모양이 아니어도 괜찮습니다. 뭐 언더바 같은 거 있죠. 언더바 같은 거 쓰셔도 언더바가 커서가 됩니다. 그죠? 재밌죠? 자, 이렇게 쓰실 수 있고요. 없애고 싶으면 뭐 지금처럼 란을 지우셔도 상관없습니다. 사용법 간단하죠? 자, 또 몇 가지 좀 사용법을 좀 아시는 게 좋아요. 자, 그리고 두 번째. 자, 나는 뭐 쓰다가 보면 나는 한 April is the까지 써진 상태에서 그 다음부터 나는 타이프 효과를 주고 싶다라고 한다면 이렇게 하는 거예요. 이 chair count라고 되어 있는 부분 있죠. 이 부분이 0인데요. 0은 가장 첫 번째 글씨부터 써지겠다는 걸 의미합니다. 여기서 제가 0, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11. 자, 11이라고 한번 입력을 해보죠. 이때는 띄어쓰기도 글자에 해당됩니다. 11, 2라고 입력을 해보면, 자, 12라고 입력을 해볼게요. 12. 12라고 입력을 해보면, 자, 여기 보시면, 0, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12. 12번째 글씨부터 이렇게 타이프 효과가 들어가네요. 자, 뭐 처음부터 써진 다음에 0으로 체어 카운트를 0으로 입력하셔도 됩니다. 또 하나, 이 t는 0이라고 되어 있죠. 제가 설명을 달아놨는데 이게 타이프 효과가 시작되는 시점을 결정하는 거예요. 처음부터 이렇게 써지는 게 아니라 제가 시작 시간을 이 0은 0초거든요. 0은 0초니까 제가 한 2초부터 시작하게 이렇게 2로 입력을 해 놓으면 자 2초까지는 무슨 일이 있어도 애니메이션 없다가 2초부터 자 봅시다. 이렇게 써지는 걸 볼 수 있습니다. 예. 자 다시 초기화 시킬게요. 초기화 시키겠습니다. 이게 체어 카운트가 0이었고 첫 번째 글씨부터 써지겠죠. 시작 시간도 0이었죠. 예. 아이고 뭐 입력을 잘못했나요? 아이고 뭐 하나 잘못했군요. 자, 다시 한번 해보죠. 예, 띄어쓰기가 하나 잘못됐네요. 이게요, 이 자바스크립트가 띄어쓰기 하나만 잘못돼도 잘 안 됩니다. 그러니까 이 띄어쓰기도 다 시켜야 됩니다. 자, 잘 써지죠? 근데 여기서 이 써지는 어떤 속도를 나는 제어하고 싶다. 이때 건드리는 게 이 미니멈 레이트하고 맥시멈 레이트예요. 자, 민 레이트, 맥스 레이트라고 써 있죠. 자, 요거는 제가 이제 이렇게 잡을 수 있어요. 자, 보통은 어떻게 쓰는 거냐면 여기 미니멈 레이트는 최소 단위, 그리고 맥시멈 레이트는 최소 단위 2배수로 써주시면 보통은 원활하게 흘러갑니다. 같은 수를 쓰지 마세요. 자, 이 수는 내리면 내릴수록 속도가 빨라지고요. 올리면 올릴수록 속도가 느려집니다. 제가 아마 4라고 했으면 맥스 레이트를 2배수라고 써주라고 했죠. 8. 같은 수 써도 상관은 없는데요. 2배수로 써주는 게 아마 좋으실 거예요. 그래도 큰 차이는 아마 없으실 거예요. 자, 8로 쓰죠.
속도가 느려졌죠. 그죠? 자, 미니멈 레이트, 민 레이트, 맥시멈 레이트, 맥스 레이트 이 부분은 여러분들이 속도를 빠르게 하고 싶으면 뭐 내리고요. 뭐 느리게 하고 싶으면 올리면 되겠습니다. 저는 2와 4 정도로 설정을 해줄게요. 자, 이런 식입니다. 자, 그리고 이 커서를 한번 제가 다시 한번 소환시켜 볼 텐데, 요번에는 언더바로 한번 해볼게요. 다만 안 되는 건 이런 게 안 됩니다. 이 언더바라든지 여기다 글씨 같은 걸 입력할 수 있는데, 여기 폰트를 바꾼다거나 이런 건 안 되더라고요. 자, 해보죠. 그러면 커서가 깜빡깜빡이죠. 그죠? 자, 깜빡임 볼게요. 깜빡. 그런데 여기 보면 커서, 서브스트링 어쩌고 이제 타임 곱하기 3 뭐 이렇게 돼 있죠. 여기서 우리가 건드려야 될 게 커서의 깜빡임 속도가 너무 느리다라고 한다면 요 타임 곱하기 3이라고 되어 있는 부분은 제가 한번 한 8로 바꿔 볼게요. 그래서 어떻게 되는지 볼게요. 커서 깜빡임의 횟수가 빨라지죠. 자주 깜빡이죠. 이게 너무 빠르다라고 싶으면 요 수를 내려주시면 돼요. 아까 3이었나요? 2로 한번 내려볼게요. 그럼 아까 3보다는 훨씬 우리가 깜빡임이 덜 깜빡일 겁니다. 자, 이런 식으로 제어를 한다면, 제가 뭐 다 설명했나요? 예. 이렇게 영어로 되어 있는 타이프라이터 효과 충분히 쓸 수 있고요. 다만, 우리가 이 폰트 바꾸는 건 안 되지만, 특정 단어에 뭐 기울기를 준다거나, 색깔을 바꾼다거나 하는 거는 어떻게 하느냐? 물론 폰트 바꾸는 거는 좀 제한이 좀 있습니다. 이렇게 하는 겁니다. 예를 들어서 우리가 텍스트 애니메이트를 배웠잖아요. 애니메이트에서 이렇게 추가를 해주는 거예요. 예를 들어서 필 컬러 같은 것들을 설정을 딱 해줘 볼게요. 해줘 보면 색깔이 바뀌죠. 이거를 글씨가 다 완성된 상태에서 원하는 글씨 제가 먼스라는 부분만 한번 제가 빨간색으로 바꿔 볼게요. 그러면 렌지 셀렉터에서 자 볼게요. 이 좀 인덱스로 바꿔줘도 되고요. 원하는 글씨 쪽만 힘이 들어가게 설정을 잡아주면 되겠습니다. 이런 식으로요. 쉼표는 좀 뺄게요. 자, 이런 식으로 잡아주면 그대로 애니메이션 이렇게 들어갑니다. 색깔 바꾸는 건 가능하죠. 근데 이거보다 더 쉬운 방법이 있어요. 자, 어떤 방법을 쓰느냐? 글씨가 다 완성된 상태에서요. 제가 이제 예를 들어서 months breathing 이 부분만 색깔을 바꾸고 싶은 거예요. 그렇다면 이 부분만 텍스트를 좀 이렇게 글씨가 완성된 상태에서 좀 이렇게 드래그를 해준 다음에 드래그를 해줬죠. 자, 그 다음에 애니메이터에서 힘값을 지정해 주는 거예요. 그러면 영역 설정이 자동으로 들어갑니다. 벌써 보이죠? 요번에는 제가 하늘색 정도로 바꿔주고요. 뭐, 요 부분만 기울기가 들어간다 하면 힘값으로 기울기까지는 아니더라도 기울기가 가장 흡사한 뭐 스큐 정도를 한번 줘서요. 한번 뭔가를 좀 애니메이션까지는 아니더라도 이렇게 좀 해보면 자, 이게 타이프 효과하고 글씨를 특정 부분 이렇게 강조한다거나 자, 이런 부분이 들어갑니다. 조금 더 보태자면 제가 여기에 뭐 스케일 같은 거 한번 줘볼까요? 스케일. 자, 역시 영역 설정은 이미 되어 있으니까 스케일을 제가 약간만 좀 크게 줘볼게요. 살짝 Y축 더 커지게 주겠습니다. 그러면 이게 또 이 부분만 또 이렇게 들어가요. 요 정도로 쓰면 뭐 완벽하지는 않겠지만 여러분들이 어느 정도는 사용하실 수 있을 것 같습니다. 이게 한 줄만 되는 게 아니라 두 줄도 되는 거니까요. 한번 해보시면 좋겠습니다. 실제 제가 두 줄로 써져 있는 글씨도 한번 테스트를 한번 해보죠. 자, 미리 만들어 놓은 글씨가 있습니다. 제가 테스트용으로 미리 한번 해본 건데 여기 지금 벌써 한 5줄의 글씨가 써져 있죠. 이것도 역시 T.S. 엘리엇이 황무지라는 시 구절입니다. 이것도 한번 제가 테스트를 해보면 자, 똑같이 적용해 볼게요. 자, 잘 적용되는 걸 볼 수 있어요. 자, 이런 식입니다. 자, 이게 줄이 좀 많이 나눠져 있으니까요. 제가 좀 뭐랄까 이렇게 해볼게요. 여기 글씨가 완성된 타이밍으로 가기 위해 제가 좀 컴포지션 길이를 좀 늘려볼게요. 자, 그리고 이렇게 해볼게요. 뭐 예를 들어서 우리가 먼스를 빨간색으로 주고
뭐 믹싱 뭐 요 부분은 파란색으로 주고 예를 들어서 뭐 윈터를 뭐 이렇게 좀 따로따로 뭔가 이벤트를 주고 싶다 뭐 색깔을 다르게 주고 싶다라고 한다면 이런 식으로 가도 됩니다. 좀 그래도 시간이 부족하네요. 좀 빨리 쓸게요. 빨리 써지게 지금 시간을 좀 앞당기겠습니다. 자, 볼까요? 예, 줄이 나눠져도 잘 써지죠. 자, 커서는 없는 걸로 할게요. 자, 커서 부분 지웠습니다. 커서가 없죠. 자, 그래서 이렇게 해주는 거예요. 예를 들어서 나는 이 먼스를 빨간색 주고 싶다. 라고 한다면, 제가 애니메이터 항목의 필 컬러의 RGB. 자, 기본값이 빨간색이니까 들어가죠. 그리고 요번에는, 자, 믹싱 부분을 뭐 파란색. 그리고 애니메이터를 또 추가해 주셔야 돼요. 귀찮더라도 이렇게 하시는 게 좋습니다. 자, RGB 컬러의 필 컬러의 RGB. 자, 여기서는 파란색. 살짝 하늘색으로 놓죠. 그리고 이 스프링 부분은 노란색. 스프링 레인까지 한번 노란색 한번 줘볼게요. 자, 역시 애니메이터를 추가하는 방식으로. 자, 필 컬러의 RGB. 자, 색깔은 제가 옐로우로 가죠. 그리고 여기에는 약간의 기울기도 한번 추가시켜 볼게요. 스큐 같은 걸로. 자, 들어가죠. 정상적으로 되는지 한번 확인해 보죠. 자, 정상적으로 잘 됩니다. 커서가 좀 없습니다만 약간의 이 정도의 변형은 좀 가능하실 것 같아요. 자, 다시 말씀드리지만 이게 왼쪽 정렬이면 꼭 이렇게까지 안 하셔도 됩니다. 뭐 가운데 정렬이나 오른쪽 정렬일 때 이게 필요하실 때가 있을 거예요. 자, 제가 이 변형한 자바스크립트 요 문구는 댓글에 공개하도록 하겠습니다. 자, 이런 식이라면 아마 뭐 우리가 소스텍스로 수작업을 해야 될 일은 많이 줄어들 것 같습니다. 자, 오늘은 여기까지입니다. 다음에는 이제 한글 타이프라이트 어떻게 쓰는지, 자, 그 강좌가 기다리고 있습니다. 수고하셨습니다.